আসসালামু আলাইকুম। আমরা জানতাম চাইরাম যে আপনে এই যে আপনার যে ফার্মটা বিশাল বড়, বিশাল অনেক বড় ফার্ম ইটা, আপনার ইখানো কতদিনের বাইচ্চা ইখানো তুলইন আপনে? আমি তো এই বাচ্চাগুলা তুলি ঘন্টা, 1.5 ঘন্টা, 2 ঘন্টার বাচ্চা। একদিনেরও না? একদিনেরও না। মানে সকালে ফুটায়, বিকালে আমরারে দিয়া দেয়। তাইলে 2-3 ঘন্টার ব্যাপার। এই বাচ্চাগুলা আমরা আনি, আইনা ওই যে ছাতাগুলা আছে না, ওই ছাতাগুলা আছে, ছাতাগুলার তলে আমরা প্রায় বেড় দিয়া প্রায় হিট দিই বাচ্চাগুলারে, আমরা 6-7 দিন ভরা হিট দিই। এমনি আপনারা শুধু কোম্পানি থেকে ডাইরেক্ট নিয়া আপনারারে দেয় নাকি আপনি না, আমরা ডিলারের মারফতে। ডিলারের মারফতে। ডিলারের মারফতে। এখন আপনার বাচ্চার ওজন কত কেজি আছে? আমার বাচ্চার ওজন আছে 1 কেজি 400 গ্রাম মতো আছে। 1 কেজি 400 গ্রাম। বর্তমান বাজার মূল্য কত অইবো এটা? এটা বর্তমানে বাজারে রেট আছে 95 টাকা। 95 টাকা। যখন আপনারা বাচ্চা আনুন, তখন আপনারা তো পার পিস কত পড়ে? 40 টাকা পড়ে। 40 টাকা পিস। আর বর্তমান বাজার মূল্য 95 টাকা। আর প্রথম দিন যখন আপনারা বাচ্চা আনুন, তখন এটার এই পরিবেশ কীরকম থাকে ঘরের, আর কিতা কিতা লাগে এটার? ঘরের পরিবেশ যে সাফ সাফা লাগে, সুন্দর করা লাগে। তো 15 দিন পর পর আমরা বাচ্চা উঠাই, 15 দিন ঘরে সুন্দর করে পরিষ্কার করমু, স্প্রে মারমু, তোমার নিচে খাসা থাকলে লেপাইমু, মাটি দিয়া লেপাইয়া চুন মারমু, মানে জীবাণু আর কি, যা জীবাণু আছে জীবাণু আমরা মারমু। মারার পরে আমরা সুন্দর করিয়া বোর্ডিং করমু। বেড় দিয়া আমরা ছাতা, পাঁচটা ছাতা আছে, ছাতার তলে যেতটুকু আছে অতটুকু আমরা বোর্ডিং করমু। বোর্ডিং করে প্রথম দিন আমরা বাচ্চাগুলারে লোকোজ খাওয়াইমু, যাতে বাচ্চাগুলা সবল হয়। 12 ঘন্টা পানিতে লোকোজ খাওয়াইমু। লোকোজ খাওয়ার পর আমরা একটা অ্যান্টিবায়োটিক দিমু, যাতে নাভি খাঁচাটা শুকায়। আমরা 5 দিন 6 দিন ভরা একটা এই অ্যান্টিবায়োটিক ব্যবহার করব। অ্যান্টিবায়োটিকের নামটা কি? যে কোনোটা, সিটিভেট, আপনার যে কোনো একটা আর কি অ্যান্টিবায়োটিক ব্যবহার করব। প্রথম দিন থেকে 12 দিনের মধ্যে? না, প্রথম দিন থেকে, প্রথম দিন 12 ঘন্টা লোকোজের পানি খাওয়াইমু, 6 দিন পর আমরা অ্যান্টিবায়োটিক ব্যবহার করব। আর ভ্যাকসিন আপনে কতদিন পর পর মারইন? এটা ভ্যাকসিন দেওয়া থাকে, দুইটা ভ্যাকসিন দেওয়া থাকে। আমরা 16 দিনের দিন একটা করি, 21 দিনের দিন একটা করি। প্রথম দিনের বাচ্চা থেকে 16 দিনে একটা ভ্যাকসিন মারইন, আর 21 দিনে একটা ভ্যাকসিন। আপনার বর্তমানে এই যে মুরগগুলা আছে, এগুলার কতদিন বয়স হইছে? আজকে আমার মুরগির বয়স 26 দিন। 26 দিন। আপনি কতদিন পর্যন্ত আপনার এখানে রাখবা? 30 দিন, 31 দিন, 29 দিন। 29 দিন, 30 দিন হইলে পরে আনুমানিক ওই একটা মুরগির ওজন কতটুকু হইতে পারে? 1 কেজি 700 গ্রাম হবে। 1 কেজি 700 গ্রাম। তখন বাজার মূল্য কত হইব? ওই বাজার যে, বাজার উঠতেও পারে, লামতেও পারে, এটা তো আন্তর্জাতিক বাজার, এটা তো কাঁচা মালের কোনো খাঁচা নাই। এমন হইতে পারে আমি বেচার দিন বাজার 120 টাকা হইতে পারে। আর এইগুলার যে সময় অসুখ বিসুখ হয়, তখন আপনি কিতা করেন? এটা তো রোগের ক্ষেত্রে ওষুধ ব্যবহার করি, রোগের ক্ষেত্রে ওষুধ আছে, ওষুধ ব্যবহার করি। অত আমার মুরগের এখন সর্দি আছে, আজকে 2 দিন ধরে আমি সর্দির ওষুধ ব্যবহার করতেছি। সাধারণত মুরগির কি কি সমস্যা হয় সব সময়, যেগুলো আপনি ফলো করেন? বেশি অংশ সমস্যা হয় সর্দি, বেশি অংশ যদি ভ্যাকসিন ওই ফেল মারে, আয়ে গাম্বু, এটারও কন্ট্রোল করা লাগে। আর বেশি অংশ ফার্মের মধ্যেই, পোলট্রি ফার্মগুলোর মাঝে ছাতায় আপনার আমাশা। আর কি কোনো রোগ আছে? না, এটা তো আর অন্য রোগ, সাধারণ রোগ। আর সব থেকে বড় রোগ হলো রানীক্ষেত। রানীক্ষেতের ক্ষেত্রে আপনি কোন ওষুধ ইউজ করেন? রানীক্ষেতের আজ পর্যন্ত আমার আসছেও না, আর আল্লাহ এটা মাফ করুক, আসতেও না। এটার কিন্তু ওষুধ নাই। আমরা দেখতে পারতেছি যে আপনার ওই যে চতুর্দিক খোলা, আপনার এই চতুর্দিক খোলা থাকলে ফায়দাটা কিতা? এটা সবসময় খোলা থাকতে হইব। এখন এটার লাগি হাওয়া বাতাস ঢুকতে হইব, এটার মাঝে একটা গ্যাস আছে, গ্যাসটা বাড়িয়ে দিতে হইব, না মুরগুলা মারা যাইব গরমে। খোলা থাকাটা সবচেয়ে ভালা। আপনার এই ঘর করতে কত টাকা লাগছে? আমার ঘরে তো লেগেছে প্রায় 3.5 লাখ টাকা গেছে। 3.5 লাখ টাকা। জায়গা কতটুকু লাগছে? জায়গা আছে তোমার এর ভিতরে 1.5 শতকের মতো। আর আপনার ব্যবসা যে করতাছইন, কত বছর ধরে করতাছইন, আপনে কি লাভবান অইতা পারছইন কি না? লাভবান মোটামুটি। মোটামুটি লাভবান। আর এখন সুযোগ সুবিধা ভালো আছে, কোম্পানি একটা বার অইছে নতুন, চিপি কোম্পানি, বাচ্চাগুলা দেয়, খাদ্যগুলা সব কিছু দেয়। বাজারের মান যদি 100 টাকা থাকে, হে 115 টাকা আমরারে রেট দেয়। হে কিনা নিয়া যায় মুরুগ আবার। কিন্তু এটা মোটামুটি একটা যদি 500 মুরুগও পালে, তে মোটামুটি 8-10 হাজার টাকা। আপনে যখন ব্যবসা শুরু করইন, তখন আপনার পরিস্থিতি কিরকম আছিল? আপনার এই খামারে মুরুগ কতটা আছিল? আমার প্রথম আছিল 1000-এর ঘর। 1000-এর ঘর থাকি আমি শুরু করিয়া এই পর্যন্ত 2000-এর ঘর করছি। 2000-ও আমার ঘর আর একটা আছে, আরও 2000-এর ঘর আছে। তার মানে আপনার আর একটা ফার্ম আছে, সেই ফার্মে বাচ্চা কতটা? 1800। 1800 বাচ্চা, আর এটার মাঝে? 2000। 2000। সর্বমোট মিলে আপনে কিরকম কিতা করতাছইন যে আপনার এই মোটামুটি আমার দুইও ঘরে খরচ টরচ বাদে দুইও ঘরে প্রায় 30-35 হাজার থাকে মাসে আমার। মানে আপনার একটা ফার্মে মাসিক ব্যয় কত হয়, আয় কত হয় এক মাসে মিলাইয়া? ধরি লও, এই ফার্মের ভিতরে আমার টোটাল খরচ আইয়ে প্রায় খাদ্য, বাচ্চায়, ওষুধে, গুড়া টুড়ায়, কারেন্ট বিল যা আছে, কামলা খরচ মিলাইয়া প্রায় 4.5 লাখ টাকার মতো আসে। এক মাসে? আর আপনে কিরকম আয়, কিরকম আয় আপনার? আয় অইলো লাভবান অইতা পারইন নি সব মিলাইয়া? সব থাকি বড় কথা অইলো মুরগির ওজন আনতে অইবো। ওজন, এটার লগে ওজনের লগে কথা। ওজন যদি আমি কাম যদি ভালো করি না করতে পারি, ওজন যদি ভালো না হয়, বাচ্চাগুলা যদি ভালো না হয়, তো কিন্তু আমি লস খাইমু। তার মানে এটা সব কিছু কিতা করের ওজনের উপরে, যত আপনে পরিশ্রম দিতা পারবা, ওজন বাড়াইতা পারবা, আপনে লাভবান অইতা পারবা। লাভবান অইতে পারবো। আপনারাও ধন্যবাদ। আর আমি আশা করি আমার মতো যারা আছে বেকার, সবাই ওই খামার করতো এবং এটা না করে অন্য ব্যবসা করা। ধন্যবাদ আপনাকে।